แล้วยังกันเลยตะกันในจากเหตุกรรมจากการจะสำหรับได้กลองม้อในไอเชียนทอบานดังนั้นนะได้ครูปังเรียนมาเนี่ยได้ทางกลายเป็นเลงบาลถ้ามีจมลูกนี้จะสลับอ่ะจับการไปทางไงตีประมวยอ๋อจะคือกอดเลงบาลตั้งแต่ตรงชลูกนี้ปากนี้ยังใบเต้ก็เชียนดอกกาจะสำหรับในจอมดูจะจอมดูกระเลียนจะได้ให้สลับไปดัดเติมตีไปจะเลยนั่นคือเชียนดอกกาจับคล้วนจนได้ดอนจมวยนั่งจะปะปุ่นนักการในกิจกรรมสำหรับครูบังเรียนมันเนี่ยจะกรรมแม่ประธานอำเภอเนี่ยนาทเวเนี่ยนั่งตะตูลจังมันจีดกราวตีก็เติร์ตตูนจีดนี่ตอนฮอนเพลียเพลียตอนฮอนไงตอนฮอนนะจากคือสนองการก็บักไข่บันติมันเจ๊ลูกดำสนัยอัดไข่ก็บ้านมันเจ้าท่าบรรทออปีบักกาสไลเชียวชีบรรทออนยางยกจะตกด่าระหดชินดอลการจับขนุนจนได้ดอลหนึ่งสังสารให้ยังปะปุ่นแต่งอ้อบุญเนี่ยได้เปะปอนแต่ดังอำเภอคิดกรรมจะสำหรับครูบังเรียนมันเนี่ยดอยจมลัวจะดอยจมลัวเรื่องเล่นบาตอดในขนมตีเลียนบาตอดมือกันไล่ขนมพุ่มจากโกรธานสังกัดอําเภอกรงสไรสะพอนกาปิลงิดថ្ងៃទី6ខែមិថុនានេះលោកอาดัมสนัยสนองกาก็បានបញ្ជាក់ថាក្រោយពីការខាត់ខ្លួននារីជាសង្សានិងបពពួកម្នាក់កាលពីព្រឹកមិញកម្លាំងនគរបាលរបស់លោកទាំងជំនាញប្រមត្តនិងស្រុករងក៏បានបន្តដេញបង្ក្រាបនិងចាប់ខ្លួនជនដៃដល់និងបពពួក2នាក់ទៀតដល់ចាដល់ស្រុកស្វាយជ័យចម្ងាយជាប្រមាណ20គីឡូម៉ែត្រពីទីរួមខេត្តដោយជននេះបានបើកម៉ូតូគេចខ្លួនកាត់វាលតាមព្រៃស្នងការខេត្តបន្ទាយមានជ័យក៏បានណែនាំទៅម្ចាស់តារាងបាល់ទាត់ឲ្យចូលរួមលើកចាគឺកិច្ចការពារសន្តិសុខនិងទប់ស្កាត់អំពើហិង្សានៅទីនោះតាមរយៈការបំពាក់កាមេរ៉ាសុវត្ថិភាពការជួលសន្តិសុខឯកជនទៅយាមប្រចាំការនឹងការដាក់លេខទូរស័ព្ទទំនាក់ទំនងជាមួយនឹងសមត្ថកិច្ចមូលដ្ឋានឲ្យងាយស្រួលជួយអន្តរាគមន៍ទាន់ពេលវេលានៅពេលដែលមានហេតុការណ៍កើតឡើងនោះសម្រាប់ជនដៃដល់នឹងបពពួកទាំង4នាក់ត្រូវបានបញ្ជូនទៅធ្វើការសួរនាំនិងឃុំខ្លួនជាបណ្ដោះអាសន្ននៅស្នងការដ្ឋាននគរបាលខេត្តដើម្បីកសាងសំណុំរឿងបញ្ជូនទៅតុលាការចាត់ការបន្តតាមនីតិវិធីច្បាប់ការចាគឺសូមបញ្ជាក់ថាកាលពីថ្ងៃទី6ខែមិថុនាបរិសម្នាក់គឺជាគ្រូបង្រៀននៅវិទ្យាស្ថានត្រត្រងក្មេងចំនួនក្រោយឈ្មោះថេងយុទ្ធិអាយុ24ឆ្នាំត្រូវបានមនុស្សមួយក្រុមព្រួតវាយហើយយកកាំបិតចុងស្រួចចាក់ចំក្រោមពោះគឺបណ្ដាលឲ្យស្លាប់ពេលបញ្ជូនទៅកាន់មន្ទីរពេទ្យក្រោយពីជនរងគ្រោះនិងជនបង្កឈ្លោះប្រកែកគ្នារឿងតែរឿងបាល់លេងបាល់យ៉ាងមិនដឹងថាគាត់ទំនាស់គ្នាយ៉ាងណាទេជាងគាត់ឈានដល់ការចាក់សម្លាប់គ្នាឲ្យខាងកាលពីព្រមព្រៀងគឺខាងក្រមជនល្មើសនឹងក៏បានរត់គេចខ្លួនតែមានការដុតដៃដុតជើងពីសមត្ថកិច្ចមូលដ្ឋាននៅផ្ទាល់គឺបានដេញចាប់បានទាំងអស់គ្នាជនល្មើសមកប្រន់ទីតោះបាទចានេះវាគឺនៅក្លឹបកីឡាហ្នឹងដែលគេថាមានចំនួនបង្កជាចំនួនជាការប៉ុន្តែជាតាក្នុងពេលបច្ចុប្បន្ននេះឃើញថាប្រមុខរដ្ឋាភិបាលក៏បានយកចិត្តទុកដាក់ដែរចំពោះយុវវ័យគ្រប់គ្រួសារត្រូវតែបាត់លេងកីឡាដើម្បីសុខភាពចា៎ដើម្បីផលប្រយោជន៍ហើយពេលបច្ចុប្បន្ននេះប្រទេសកម្ពុជាក៏មានការប្រកួតប្រជែងនៅបាទលើតាមបណ្ដាប្រទេសមួយចំនួននៅលើពិភពលោកនៅក៏ដូចជានៅក្នុងតំបន់អាស៊ីអញ្ចឹងបងប្អូនមួយចំនួនដែលជាយុវវ័យកំពុងតែបាទលេងបាល់ធ្វើសកម្មភាពដើម្បីសុខភាពដើម្បីការហាត់ប្រាណឬក៏មួយចំនួនទៀតយកការលេងបាល់ទៅជាប្រយោជន៍ដើម្បីភ្នាល់គ្នាដើម្បីដឹងអំពីក្រមបពុដើម្បីคลายទៅជាការភ្នាល់ជាប្រយោជន៍ពេលខ្លះលេងបាល់ដាក់ម៉ូតូពេលខ្លះលេងបាល់ដាក់ទូរស័ព្ទខ្លះទៀតទៅក៏លេងបាល់ដាក់លុយរាប់ម៉ឺនរាប់ពាន់ដែលធ្វើឲ្យមានការប៉ះពាល់ទៅដល់សន្តិសុខសង្គមដូចជាសេចក្តីថ្លៃថ្នូរនៅក្នុងសង្គមហើយម្យ៉ាងនោះគឺប៉ះពាល់ទៅដល់ភូមិឃុំមានសុវត្ថិភាពចា៎ហេតុអីកាលពីមុនយើងព្រួយបារម្ភរឿងគ្រឿងញៀនព្រួយបារម្ភរឿងការសែបគ្រឿងញៀនផ្សេងៗឥឡូវនេះបងប្អូនមួយចំនួននោះយករូបភាពបាល់คล้ายទៅជារឿងភ្នាល់គ្នាដែលជាលក្ខណៈស៊ីសងទៅវិញនិយាយតាយល់ទេគឺត្រង់ថាគាត់ដាក់បាល់មកជើងអញ្ចឹងគាត់ហៅក្រុមគ្នាមកដាក់មកគ្រាប់នឹងប្រមាណឬក៏ការដាក់ក្នុងជាក្រុមនឹងទាត់ទឹកទីប្រមាណឈ្នះដាក់ប្រមាណអញ្ចឹងទៅនោះហើយក៏ជាលក្ខណៈលបែងស៊ីសងទៅដែរអញ្ចឹងសូមជម្រាបជូនដល់បងប្អូនប្រជាពលរដ្ឋលោកឪពុកអ្នកម្ដាយកាលណាតែកូនចៅចេញទៅលេងបាល់ក៏សូមពិចារណាមើលផងថាតើពួកគាត់នោះទៅលេងបែបលក្ខណៈសាមគ្គីដើម្បីសុខភាពឬក៏ទៅលេងដើម្បីការភ្នាល់គ្នាខ្លះលេងភ្នាល់ដើម្បីឈ្នះចាញ់ណាហើយក្រោយមកទៀត
กรมนั่งก็ตรวจบ้านสอบคือนักนงพูมหรือก็นักนงนำบ้านนังมวยมีการกัดกองคือเดสการเลี้ยงบ้านหรือก็มาปีนากระดอยกัดกองปีปีนาที่โยเล่ตัวเป็นเลี้ยงบ้านตั้งแต่จิกากับจะคือเราโหดต่อการบัดบังชีวิตจ้าปักคือแต่ตัวเจอจะเรื่องทองบ่าเจอจะเรื่องทองโดยจีบโอนโปรมเนี่ยนี่เกิดสลับบัดบังชีวิตแต่ให้จะเตยกันเลี้ยงดิแต่ช่วงมันดังจังมันอัดอำเภอที่กิจาบาปีมนเด็กชมยัยนะบาปีมนคือจิบาปเด็กพลอยรอมันเงยคืนนี่ผัวไอ้บาปเด็กพลอยยัยทำไมบาปการนกมันตอนมีแหละขณะตั้งใจน่ะเลยกิจาว่ารอมันเงยคืนใจจนประพฤติบัตรละเมอแต่บาปไอ้เลยคือตอนหันบ้านในท่าการรถบันตังบอกบอกในจีมันไตรปุลีบอกบอกในจีมันไตรมีสมาติกัดกิริโกปริญญาแค่ตามบรรดาแค่มวยจำนวนลูกคืออาณาวัตจะบาปรถใดรถจึงนะเนี่ยประพฤติเตาแต่ตัวโตบาดเนี่ยบกอเตาแต่ตัวโตหายตัวโตนู้กือตัวตามกับรัฐได้กว่าประพฤตินงบาดเตลือนในแต่วิธีก็โดยเชี่ยการกษัตริย์ในประปอนสถาบันตลาดกาจ้ามันจะรุ่ยครูนตีมันรุ่ยครูนตีจังยึดดังหายกันนาคังเข้าคังคาดคังเข้าส้มเมตากรมเทือเอาไว้หรือก็สมรจกรมสมรจจะเทือเอาไว้มวยเนื้อเป้ได้ยืดกับปงแต่คังกราดมาถือหาลูกแพะตัวสะบูหาอ่ะนะจ้าเปลี่ยนบ้าเปลี่ยนเปลี่ยนลงไปนู่นการลูบคือการล้างในสิ่งใดวินิจัยตัวสะคือการคังกราวด้วยเจดามันก็อาจช่วยยืงวินิจัยบาดจังในหายสมัยตาบอมโอนปุชิบรอดลูกกัดกู้ตรังอย่างนี้สมกลมทั่วไว้กลมสำราญจัดทั่วไว้เนื้อเป้ได้กำปองแต่คังกราวหมายยังไงในเจนปลายที่นะมาสมโตว่าเราไปยังดังครูนเวงเต้ยยังพิจารณาเคยเขาหาหนังสไลด์กราวยสไลด์กราวตามหน้ายังสไลด์กลมกราวกลมเซอร์สไลด์ปีสดายเอาไว้แต่เติมมกยืมเหมือนตอนเฟอร์บานมาสดายกราวคือฮูปิลบาดเนื้อปุ่นตะเนียกี้บาดไอ้หนังมาจังส้มสำหรับจัดเฟอร์ไว้มุ้ยอ้อยพิจารณาต้องออกนี้กลมบาดช่องช่องอ่ะนะทรงทรงโยแต่มาซาซาโยแต่มองอดคืนใจนะบาดไปยาวบาดคนแล้วนี่เคยท้าบอลโอนไปชีบรอดบันคอมาขนมการบัญชีบอลยืมบาดทำไมกระได้กระได้คือเนื้อสก๊อตไซอัมเบอร์เนื้อเตียร์บอลโลกบนลุ่นได้เกี่ยวมินลุกกันตัวเล็กมาแต่รอบซับชนะหมกหายปุ่ลีหนึ่งไปอัมหมกยกแต่ลุยประจำคายคือทื่อคือมันได้คืนมินกาบังกราบหนุ่มตีบาดไม่เตอร์บอลนี่นะได้เหมือนใครได้ยังมันในคางสายเบอร์ยังได้ก็กรงบ่าในคางสก๊อตสายเบอร์คือก็กรงในคลองเตียร์บอลโลกบนลุ่นได้มินลุกกันตัวเล็กรอบซับชนะหมกหายมันได้คืนมันไปปุ่ลีหรือก็ไปอัมหมกบังกราบหนุ่มตีไอ้ทัวร์บ้านก็คือทัวร์แต่มีกาโยนลอยแต่ปนอ๋อก็ดับเพลิงหรือไม่เนาะบ่าเรียกาหนึ่งประดังบาดมาดองมาดองคือขึ้นท่าเนื้อเขาคือบอกใส่เด็กก็เรียกาเมาเลยจูซับก็ตัวกายสับปรมปีบาดเลยจูซับนั่งเนื้อภูมิหรือใส่บาดคันมินจีให้นั่งมาเรื่องทำไมมือที่คือบอกใส่มือเนื้อคางภูมิหรือใส่คันมินจีคือบางประดังก็มีกันตัวเลยได้คือเลยใบรอยหกสับจ่องมาในกอดคอมาเลยจูสับใบรอยหกสับจากตัวกอดคอมาสมประท้าในบาดภูมิหรือไซคันมินเจนึงก็มีระบายซีซองกับตัวเล็กนึงจราได้หลังจากการในเรื่องจราเรื่องขังลื้อในค้างสไลม์เบอร์บาดในค้างสกสไลม์เบอร์ขาดกอกกองไอ้น้องคือท้าเตียโลบุญลุ่นคือมีการในนึงลุกกับตัวเล็กรอบสับชนะมันได้เคยมีการบังกราบนุตีบาดให้การในมูจิตคือสมนมโปเอาบาดเอเดซีเมตามันจูนมนุษย์บาดกัดกองเตอร์เอาบานตรำตรึหรือก็กองเตอร์นุ๊กดาวลืนเชียงสับดองบาดกัดงอนะสมค้างบาดการทารถตะกอค้างสวายัดสวายัดริดทับเหลืองนะอกิสดีค้างเอเดเซเอเดเซเมตาเป็นนัดตะเลือกบกหลักระบอกลูกพ้องหัดไอบานชี้กองเตอร์เพลืองระบาดโลกหัดโดยจีรังลืนไหมจะมุ่ยทิศคลายกอดจะล้อมเล่บ่าคลายกอดจะล้อมเล่มุ่ยทิศดาลื่นนะดาลื่นจังการมนก็ทรอปราอุติฮอท่าอ้อมาเพย์กะโลแต่ขนมระดับปรังในกระดาษดำเต็มจุงการล้างหาสับกะโลไปหาโดยจีเปย์ใช่ไหมแต่การต่ำห่มในการปราปราระบกกอดนู้คืนท้ามันมีนปราปราซ้อมประเดี๋ยวเอาไว้บรรเทาตีตีกอดปราดอดายนะนิจิกาชงอระบกกอดบอกคนไปชิมรสกอดชงอท่ากอดปราตู้ตะกอปันหนึ่งก็ปรามสันเจียปนังขนมข้ายอุติฮอท่าอ้อแต่30กิโลแต่ขนมข้ายนี่ก็ระบามปลาไอซอกบันไทม์ตีดท่าตาให้ไอบานเจียเปคลาอ้อต่อดอก60กิโลกุนหนึ่งปีดองหรือก็กุนหนึ่งใบเนาะฉันกดชงอนี่ชีจุ่มงอบอกกวาดสมเมตาคางเอเดเซเมตาจุยปินนัดหนึ่งปอดบัดบกกระลึกระบอกลุ้นเมตาปอดกระหาพิบสุกระดหนึ่งตำลาพิบ transparency จูนปุกวาดอ้อยกระหา
มีเพียบกอกระไดจมพัวบาดคางกีสนีพ่องจะกัดชงเอาทำมันเจ็บปัญหาดาเลือดหรือก็อาจจะคางเนี่ยได้กัดจมกัดกองเตอร์นั่งกัดอาจกัดจะล้มเลยจะล้มเลยอินเตอร์มักตรงปีกตรงวิไอการจราหน้ามวยจะปีจะใบยังไงบ่าบ่าจะจูนอุปมินมาต่อที่บัญชีตามินหรือไอ้มันต่อวะจะมันต่อตื่นจะยังเติมเรื่องที่จะคือสมัติกัดกองเรียบบทฮาริธนิพนธ์ปัญญาบานบรรจุจนสังไซมาภัยมูเนตการตลาดกาจากกริยากากันลองบอกเกตังแต่สังเกตเคยทาอาวุธฮาริธินิพนมปิงคือบ้านทวกาสราจิวหนึ่งบังกราบบัดละมือเซมเซนจีบันตอมันตอบยางสกัมโดยเพียงระลมหายเจสได้เปลี่ยนลองแค่อุสเพียกันลองเตออาวุธฮาริธินิพนมปิงคือบ้านบรรจุจนสร้างไซสำหรับ50ปีเนี่ยเตอตลาดกาได้เปะปอนตันงการในกรุงเยนลุยพลันหนึ่งบัดละมือเซมเซนหายเติบแต่เชียนโจซาบดาติมวยดามไขมิโตนานี่อาวุธฮาริธินิพนมปิงกับบ้านบันตอการสราจิวหนึ่งบังกราบบัดละมือเซมเซนบ้านจีบันตอมันตอบเตียดขนมลุคืออาวุธหัดคันโปแซนเจคือควอดคลุนบานดับปรำปีเนี่ยเปียปอนตันังการในช่วยโดนังปราประกรึงเย็นอาวุธหัดคันฉบับอำเภอคือควอดคลุนบานปีเนี่ยเปียปอนตันังการในปราประกรึงเย็นอาวุธหัดคันมินเจคือควอดคลุนบานมือเนี่ยเปียปอนตันังการในใจใจกรึงเย็นนังอาวุธหัดคันตุโกควอดคลุนบานมือเนี่ยเปียปอนตันังการในลวดนังหังซาได้อเจตนาสรบสังไซจากคือสังไซแตงแบบภัยมวยเนี่ยจนสังไซแตงแบบภัยมวยเนี่ยได้อาวุธหัดคันคือควอดคลุนบานขนมสัปดาห์ติมวยใครมีตัวนั้นนี่เตรียมสมัติกันจำเลี้ยงกองเรียกอาวุธหัดริชนิพนุปิงบรรจุนเตตลากากาปิทไงตีประมวยใครมีตัวนั้นนี่ดำใบบรรโตทุกกาจากคือปั้มเตี๊ยโตตามฉบับภัยมกสัญญาได้เซซับเซ็งเซ็งติดนุคือสมัติกันกองเรียกอาวุธหัดคันจารีชนิดพนมเป็นกำปองเสร็จสายเจียวจับขลวนเจียบันต่อจ้านี่เกลือเจียสกามาเพียบจ้าได้ขนมหมึกแค่จ้าแค่อุสเพียนี่คือกองเรียบวัดหัดจ้าอวดหัดอีชนิดพนมเป็นนี่คือจับบานจ้าคือบรรจุจนสังไซน์นมบ่ภัยมือเนี่ยตะการตลาดกาจ้าลงแต่อย่าเปลี่ยนหมึกแค่นะแค่อุสเพียนี่จ้ากอดประพฤติตรงเบอร์ไอ้กอดนังเคยหายในเอาไว้ได้กอดตัวบ้านจังว่าสังคมทางมณฑลปุริลูกจัดเวทีนาคาบรรจุสนมเรื่องนี้เติร์ตลาคาให้สถาบันตลาคาลูกหนึ่งอนุวัตตามในเตวิธีเตจอปรุธาบ่าวปองปชีวรตุจังประเทศลูกมันความโตเตจุปูว่าจุนละเมือหรือก็บาดฐานบัดละเมือเซมเซนุลูกมันความโตเตไอการประพฤติการแสบกุบกรึงยินมาจนนู้นก็กระกระกระเกรงได้หายก็ส้มสาวตะดอนมันเตรียมสมัติกันต่างอ้อได้ลูกคอมนะสระสระรถได้รถจึงกรุบตีกันไหลยุบไงตามประไลจับบัดจนต่างอ้อนุมาประดังติดตัวอ่อยต่อแต่บานแต่สังคมท้าจับมานหายมันเล่นเตวินตีอะไรนี้ต่อไล่ก็ยืนกระเลยแต่คางแคดซิมเรียบไอ้นอกวินมาดองคืนท้าบองโอนไปชีบรอดบานคอมาครองกรรมที่ยืนช่องกอดมันดังถักคอเตนาเตปูบาดบอกคอเตปุลิกอดก็มันทุกการเรื่องหนึ่งได้หนึ่งกอดในเย่ดักรองแต่มาดองคืนท้าในซิมเรียบทางจงกระสู่กึมีเตี้ยชนชีวิตเวียดนามมวยกันไล่ได้ลุกบัดกึ่งยินคือทันลุกกึ่งยินแต่มาดองตายไปอำเภอกบุรีแต่ยกแต่ลอยตีส้มอ้อยบาดสถานีตัวตัวพอเลยประบายเมตาช่วยจุดเรียบจุนตอนนั้นดอมอาภิบาคายเมตาช่วยปิดดับเบอร์เรื่องหนึ่งผ่องนั่งมาดมจงกระสู่หรือเรื่องชมบานนั่งกรมการนี้เตะโตมันต่อติดหรือก็ยึดชมนั่งโจ๊กเตอร์บาดเตอร์บันโตอ้อยคืนเนื้อปัญหาปัดปรุนิกิจการิกามวยได้บอมโอนปิจิบรอดคอมาส์นั่งมาดมจงกระสู่ก็ท้าเมียนตายบาดบุรีหรือก็ไปอำแต่ยกแต่ลอยตีอดเมียนสกามาพิบังกราบนู่จังทาตานิชิการงีระบาลูกตามใบจีพีบกับกระไดจูนระบาลปจีดอลปจีประวัติรื้ออย่างนาปรูซิมเรียบคือจีตึกใดอังโกรปจีนาจ่าอาชาริยะระบาลยืงตาตามองทุกแบบนี้สะสมได้หรือตีจังสังคมท้ามันตรีบาดจำเนียงกระโดดจีอันยาโทดันได้ลูกเป็นดัดมือเตอร์ดับบอลจงกระสูพ้องได้เมียนเตียจุนจีเวียดนามกับปงแต่ทุกสกามาพีบลุกครึ่งยินบาดลุ่แต่มันดองก็นะลุ่แต่มันดองให้บ่อยืนสังเกตคืนบ่อปมปิชิวรอดคืนท้ามนตรีปลีไปอ้ำเตยโยแต่ลอยเตบาดโยนลอยให้มาเวงโยลอยให้มาเวงจ้าแล้วก็กัดเคยเนี่ยสมัติกันเตยโยแต่ลอยยังกัดมันอาจมีลูกจัดขนมกาขนมกาจ้าประดังเตยประดังเตยมาเตยบากัดเตยโยแต่ลอยไอ้นั่งจังสังคมท้ามนตรีจิมเนียนก็โดยจีบาดไอ้ดำคือบนซ่องโดยจีอาเปบานในขณะอาเปบาขาดสิบริบลูกปิดนัดมือเตยมาดมจงกาซูผ่องถ้าตาบอกบอกได้จีมันใจสมัติการโน้ลูกกำปองแต่ทั่วไปบาดทั่วไอ้ปากป้อนปูทานน้ำมันซีมเรียบองโก้คือยืมปลุยบารมนะปัญหาสันในศอกป่วยบอดเตะหมอต้องอ้อสมรรถนะขนมตึกได้ซีมเรียบองโก้นั่งฉลาดอันไหนคนแต่บอลมีทำไมมุจิเด็กชมส้มชมเบียบจุนกาไปเฟ่ทำไมมาเซลมันนี่เวลีมาเบย์ประมาณมาเบย์มาเพย์นิตี้ได้ยืมบ้านเคยนปอดมีมวยกูเอาจำไรได้มีรถยนต์มือเครื่องกำปองแต่ชาบแช่นตามดองเพลย
ขยมทัวร์ดำนามาตามเพลินนั่งก็ทอดรูปบานได้ในสกามาพีบก็โดยเชี่ยวรูปพีบจังสร้างได้รถยนต์จังนุกมพงไตบาดแช่บาสโซจิบริจูนบอบโอปิชีประธานได้ยึดบานคืนในปอดมีนิกาปีมาเซลมันให้ได้ตามนานตามมานานสังคมเฟซบุ๊กบูจิบนุนลูกกบาดจับอารมณ์ได้อ๋อดับไปเชียนทัวร์ดำน้ำมากขยมทัวร์ดำน้ำตะก็มาดอนในคืนกองลานหรือก็กระไรบ่อยแช่ติ๊กตีเอาหายแช่แตงสรองบ่แช่แตงสรองแต่มาดองปนใต้ปุชีบรอดบานริกาเมาคือเนี่ยในคืนหายการนุท้ามันมีนานาครูธนาไอตีคือบานไปกันเจาะหายก็รุดโจตามฟีนุบันตอนตะก็รุดคลุนแต่มาดองหายนครนุคือยืมบานดังท้าคือจีรถยนต์บาดดักแบบพิวติสจอมาเผยบุญกับไอ้มาปีพนมเปิงแต่บานชาบแช่สันโทสันเทินตามพลอยจีเลยประมุยไอ้ครองนุยืนกับบานดังท้าการปีมาเซลมันยังไงเวลีมองใบประมาณมาเพย์นิตี้ในครองนุคือมีพิวเตสจอจุดจีจันหนึ่งจำนวนดับประมาณใบเนี้ยในครองนุก็มีสตรายจำนวนดับมวยเนี้ยได้บานจุดจีจันคือจำนวนดับประมาณใบเนี้ยให้สตรายนุคือประมาณดับมวยเนี้ยจีสตรายสตรายจุดจีจันบ้าสตรายจุดจีจันหายรถยนต์นุก็บานทัวร์ดำน้ำจันปีบาทกินท่าประสาทบังมิลีบังปนเลียบสมโตคือบังปนเลียชูเตอร์ค้างซิมเรียบชูเตอร์ซิมเรียบนะคือถ้าตึ้งดาวจะมีบังปนเลียเตอร์ค้างซิมเรียบเตอร์ดาวเลียงกับลายเซนตีสับแต่มาดองกับลายการไฮนุคืนทารถยนต์นุชาบใช้แต่มาดองไอ้บาตาประพบพอดมีนปีประชีพรอดก็โดยจีเนี่ยบางบอนตีนุยังบางสะสูเตอร์ก็บางปรับท่ากันในใช้รถยนต์นี้บรรดาบอกปีฉลองสายพลึงฉลองพลึงตะปอนพลึงจังกอดบ่าวเตชิมชิมชิมเตก็สับตะมีนพลึงฉาบใช้ห้อยห้อยตัวลูมแต่มันดอกไลน์มาซึ่งบ่าวกอดก็จอดตะคางพลึงจังเตก็ตกเอารถยนต์นั่งแช่เตเตอร์อัดดังอัดเตอร์เพิ่มอัดดังอัดเพิ่มมาเตอร์ฉาบใช้ห้อยบูฉาบใช้ห้อยพลึงเกียเดี๋ยวเตสั่งไปน้องก็ฉาบใช้สันทูสันเทือหลายขนาดจังก็มีแต่น้องพลึงรถเกียห้อยพิวเตจอดต้องเอาโน้ตบานรถยนต์เซ่มองตะตู้ยกเตอร์บัดออกแต่มันดองยังเหมือนตอนเคยมีนบัตรมาจ้ารถยนต์นุ่มเอาทุกการดอกสายในหลายที่การปีมาเซอร์มันยังจำนวนเตะโตเหมือนต่อติดกรมพนนี่ฮะดักจูนในการบัตรดักจูนปัจจัยเหมือนตอนมีนดันกวาดเหมือนตอนบานบางฮาวชั่วโมงกรมพนเต้ยังต่างด้านถัดตาชีกรมพนนามุ้ยแดงตัวตัวการดักพิวเตชอจันนี่ไอ้ส้มจุดเรียบจูนได้นี่คือจีปัญหามุ้ยเปียปอนตันนึงมาจ้าบัตรเรียกท่ากรมพนเตชอมุ้ยจำนวนได้ปราปรารถยนต์สตื้อแต่รูจินเจียงอยู่เลยบทกองบทอะไรจังอยู่รูปจังจังบทกองอะไรยังคืนถ้ามันส่งมันเจนชั่วโมงกรมหุ่นนี่ปัตย์เบาบอลมันไตรมีนสมัติใกล้ตามดองพลอยหรือก็มันไตรเปียป้อนไม่ตาปิดนัดพองนัดตะลือกรมหุ่นน่ะได้กวาดบางอาชีพกรรมขนมกาโรซี่ดักจึงจูนเนี่ยดำน้าตะตามปีริทนีพรมเป่งตะตามบรรดาแคทเซมเซหรือดำบอลรวมในทานมูจำนวนนุกส่งมันไตรมีนสมัติใกล้จังอ๋อโลกปิดนัดตะลือประป้อนสมัติพีพองไปคลาลานระบกควาจองจู้กระเจาะใจปีลานเฮยเนื้อแต่บรรดาบักบอตะลือตามดองเพลย์จดไงนามวยกัดบักบอกัดจู้กระเจาะกระดาขนอเตอร์บักบอโอในปุ่งบักมาโตไปเขยเตอร์บกพังเตอร์สู้ตาตาโน่งไม่ติดมันชีวิตมันป้าปอตลอดอายุชีวิตระบกผู้กวาดให้มายางติดมาจากกรมหุ่นตึกออกกู้แต่จัดวิธีการนามวยอ้อยบกเลิกหรือก็ตะกองลานระบกครูน้องมีตาใช้ตะขนมกรดยนพองใช่เรื่องไอ้บาดโรคโรคมือเตี้ยสมัยได้อมปูมีมิงกันดาวเนาะลูกตาลูกใหญ่กันดาวโจรกัดนะกอดเนยขังขนมเนยก่อสร้างชีกิหักทานทมทมเนยขนมลานระบาดลูกตาลูกใหญ่ระบาดบอบโอนุมีตาโบกสมอาลานระบาดครูนับบานอ้อพองผูมีนตะกองลานมาจะลุ้นก่อนใหญ่ได้กอดทากันดาวเวตกัดก็เกยสายพลึงก็เกยสายพลึงนึกอ้อไฮเนสซอลตะสบอเตเนสซอลตะสาวพลึงขนมไงนะรู้ฮักสายพลึงแต่นุ่มวีนึงปากนี่ปากเนี่ยมันติ่งมาดองติ่งดองในกระบายนุ่มมีนสังทีชาบแช่ประตอให้กุ๊บซ้ำนุ่มมันซึนอีกบ้าชีสกระดาษเต็มซ้ำนุ่มมันซึนกระดาษให้นุ่มมีนระบองงี้ชาบแช่ทีคือบังการล้างจีอากีเพย์แต่มาดองจังโซมิตากรมพลตะอ้อปิดนึกแต่เลือกราวรถยนต์หรือก่อนนั้นขนมกระลอกกระลิดนากระดอยกับเอามีนกระดอลแต่จะฟื้นจีสบกให้ธรรมดาที่จีตาสบกกระดอลละมันมีนจะบังมันมีนกระตุ้นกระตีสำรามแช่ไอ้กันนาชลองอะไรนั่งตึ้งหรือไอ้มันแช่สบกหนึ่งใช่จะบอกไปบ้านนั่งหาชีเรื่องมุ้ยแต่ทัวร์ไอการนั้นปัญหาครูธนะนี่แมนครูธนะจราจรได้คือครูอากีเพย์แต่มาดอการล้างอาหนึ่งคล้ายจะชี้ครูธนะจราจรติดแมนได้จิตาจึงนี่ดักนุ่มไอจังบ้านเธอเกิดกู้เหมือนแต่นไฮส้มมันไตรมันมีสมบัติแต่กันอ้อลูกไม่ตาเป็นนัดแต่เลือรถยนต์แต่ทัวร์ดำนาตามดองเพลย์แต่อ้อ
รถยนต์น่าได้จองทะเลอันเจียงให้กูตายหากก่อนมาออกรมนายน้อมหรือก็ทัวร์อย่างน่าเป็นนักประพันธ์สวัสดิพิษอบานตรำเตอร์จ้าจงการตัดสินนั่งกัดต่อดอยครูนไอ้ต่อจากตัวจะกลายติดดามมาโตใบกรึ่งนกกระไรอ่ะไอ้เนี่ยคลาจีลืมมาโตจีลืมมาโตไทม์เดียร์เลยบาดโดยกัดเหมือนกึศเหมือนสลายชีวิตนั่งหรืออย่างไม่เชื่อเหมือนยุลบาดส่งเมตตาสลายชีวิตสลายกระหายทาสันดับถนอมขนมปังเตจีตบอยยืนพองกลมกึศอมปีประยอยมวยมวยเพลิดนั่งปีบาบอกบอกมันไตรปริให้ก็กลมจำโยแต่ลอยไปเก็บบาดกระเจาะหอยได้กึศพองบาอันนี้คือลูกตัวตูทาวิการวัดลูกตัวตูทาวิกาปีรอดรีรอดทาวิบาประจำคายลูกทัวร์การทำใบเอารอดทาวิบาเมียนพิบเกาะกระไดก็โดยจีบจีบรอดลูกสบายจัดพองบาขอบคุณนี่เป็นเรื่องเมาใบประมาณเมาใบมาภายในตีได้ยื่นบานเคยในปอดมีมวยกูเอาจำไรได้มีนยุนได้มีรถยนต์มือเครื่องกระปุกแต่ชาบแช่นตามดองเพลย์เขยิมทัวร์ดำนามาตามเพลย์นั่งกอดทอดรูบานได้ในสกามาพีบก็โดยเชียรูพีบจังสร้างได้รถยนต์จังโนกำปงไต้บาดแช่บาสโซจิบิจูนบอบโอปเชียประธานได้ยึดบ้านคืนในปอร์ตเมนิกาปีมาซาลมันให้เนี่ยได้ตามนานตามมานานสังคมเฟซบุ๊กบูจิมนุนลูกกบาดจับอารมณ์ได้อ๋อดับไปเชียนทัวร์ดำน้ำมาคือจมทัวร์ดำน้ำตะก็มาดอนในคืนฮะกองลานหรือก็กันไลน์บาบอยแช่ติ๊กตี้เอาหายแช่จังสร้างบาดแช่จังสร้างแต่มาดองคนไทยประชีพประวัติบานริกามอคือเนี่ยได้คืนหายการนุท้ามันมีนานาครุธนาไอตีคือบานใบกันเจาะหายก็รุดโจตามเฟียนุบันตอนแต่ก็รุดคลุนแต่มาดองหายนครนุคือยืมบานดังท้าคือจีรถยนต์บานดักว่าพิวติสจอมาเผยบุญกับไอ้หมอกปีพนมปิงแต่บานชาบแช่สันโทสันเทินตามพลอยจีเลยประมุยไอ้ครนุยืมกับบานดังท้ากาปีมาเซอร์มันยังไงเวลามองใบประมาณมาเผยในตีในครองนู้คือมีพิวเตสจอจุดจีดจันนั่งจำนวนดับประมาณใบเนี้ยในครองนู้ก็มีสตรายจำนวนดับมวยเนี้ยได้จ้าบาดจุดจีดจันคือจำนวนดับประมาณใบเนี้ยให้สตรายนู้คือประมาณดับมวยเนี้ยจีสตรายสตรายจุดจีดจันบาดสตรายจุดจีดจันหายรถยนต์นู้ก็บานเฟื่องน้ำใจปีบาดกินท่าประสาทบังมิลีบังปนเลียบาดสมโตคือบังปนเลียชูเตอร์ค้างซิมเรียบชูเตอร์ซิมเรียบนะคือการตื่นดาวใจปีบังปนเลียเตอร์ค้างซิมเรียบตื่นดาวเลียงกันไลน์เซนเตียสับแต่มาดองกันไลน์การแทนนุ๊กคืนทารถยนต์นุ๊กฉาบใช้แต่มาดองไอ้มาตามประพบปอดเมียนปีประชีพรอดก็โดยจีเนี่ยบางบอนตีนุ๊กยื่นบานสะสู่เตอร์ก็บานปราบท้ากันในใช้รถยนต์นี้บรรดาหมอกปีฉลองสายพลึงฉลองพลึงประปอนพลึงจังกอดบางบางเตอร์ชิมชิมชิมเตอร์ก็สับแต่เมียนพลึงฉาบใช้คอยคอยจะลูมแต่มันดีกลายมาซึ่งบาดกดก็จอดแต่คางเพลย์จังเต้ก็ตกเอารถยนต์นั่งแช่เต้เต้อัดมาดังอัดเธอเพิ่มมาดังอัดเธอไม่เต้บูชาบใช่หายเพลิงเกียเดี๋ยวเต้สั่งไปน้องก็ชาบแช่สันทูสันเธอหลายขนาดจังก็มีแต่น้องเพลย์รถเกียหายพิมพ์เตจอดต้องเอาโน้ตบานรถยนต์เซ็งมองตัวตู้ยกเต้บาดออกแต่มันร้องยืมเหมือนตอนเคยมีนบาดมาจ้ารถยนต์นุ่มเมาตัวกาดอกสายในหลายเต้กาปีมาเสริมมันยืมจำนวนเตะโตเหมือนต่อติดกรมพนนี่ฮะดักจุนในการบาดดักจุนจุนปันแต่มันตอนมีดันกวาดมันตัวบานบางคาบชั่วโมงกรมพนเต้ยืมตามด้านตาตาจีกรมพนนามุ้ยแดงตัวตัวกาดักพิวเตจอจันนี่ไอ้ส้มสมเด็จจุนได้นี่คือจีปัญหามุ้ยเปียปอนตันนึงมาจ้าบาดเรียกท้ากรมพนเตจอมุ้ยจำนวนได้ปราปรารถยนต์สตื้อแต่รูจินเจียงระบบกลางระบบไอ้จังสิรู้จังจังระบบกลางเฮ้ยยังคืนถ้ามันส่งมันเหมือนเจนชั่วโมงกรมหุ่นนี่ปัตย์เบาบอลมันไตรมีนสมัติใกล้ตามดองพลอยหรือก็มันไตรเปียปอนมีตาปินนัดพองนัดตะลือกรมหุ่นน่าได้กวาดบางอาชีพกรรมขนมกาโรซี่ดักจึงจูนเนี่ยดำน้าตะตามปีริทนีพรมเพ็งตะตามบรรดาแคทเซนเซหรือดำบอลรวมในทานมวยจำนวนนุ๊กส่งมันไตรมีนสมัติใกล้จังอ้อโลกปินนัดตะลือประปอนสมัติพีพองเปคลาลานระบกควจองจู้กระเจาะใจปีลานเฮยเนยแต่บันดาบักบอตะลือตามดองเพลย์โจทั้งไงนามูกัดบักบักกัดจู้กระเจาะกระดาขนอเตอร์บักบอโอนในปุ่งบักมาโตไปเขยเตอร์บกพังเตอร์สู้ตาตาโน่งไม่ติดมันชีวิตมันปะปอตลอดอายุชีวิตระบกผู้กวาดให้มายางติดมาจากกรมหุ่นถึงออกกู้แต่จัดวิธีนาการนามูอ้อยบกกระเลิกหรือก็ตะกองลานระบกครูน้องมีตาใช้เตอร์ขนมกรดยนพองใช่เรื่องไอ้บาดรกรกมือเตี้ยสำใบได้อมปูมีมิงกันดาวเนาะลูกตาลูกยัยกันดาวอ่ะโจกัดนะกอดเนยขังขนมเนื้อกอสร้างชิคกี้หักทานทอมทอมเนื้อขนมลานระบอลูกตาลูกยัยบอระบอบบอโอนุมีตาโบกสำอาลานระบอครูนับบานอ้อพองผูมีนตะกองลานมาจะลุ้นก่อนยัยได้กอดทากันดาวไปตะกัดก็เกยสายพลึง
ก็เกยสายพลึงนุ่งอ้อไห้นั่งซอลตัดสบเตะนั่งซอลตัดสาวพลึงน้องไงนะรู้ฮักสายพลึงแต่นุ่งวีนึงปากนี่ปากนี่มันติดมาดองติดดองในกระบายนุ่งมีนสังทีชาบใช่ปะต้อซ้อมนุ่งมันซึนอีกบ้าชีสกระไดเตียนซ้อมนุ่งมันซึนกระไดให้นุ่งมีนระบองงี้ชาบใช่ทีคือบังการล้างจีอากีเพย์แต่มาดองจังโซมิตากรมพลตัดอ้อปิดนึกแต่เลื้อกราวมรถยนต์หรือก็นักขนมกลกลิตนากระดอยกับเอามีนกระดอลแต่จะเฟอร์จีสบกให้ทอมดาได้จิตาสบกกระดอลละมันมีนจะบังมันมีนกับตีกับตีสำรามใช่ไอ้กันนาชลองอะไรนั่งตึ้งหรือไอ้มันใช่สบกหนึ่งใช่สบกบ้านั่งหาจีรื้อมือแต่เธอไอ้การนั้นปัญหากรุธนะนี่แมงกรุธนะจราจรได้คือกรุหักกีเพย์แต่มาดอการล้างอาจหนึ่งคล้ายจะชี้กรุธนะจราจรติดแม่นี่จะตาจึงยิ่งนี่ดักนุ่งไอ้จังบาเธอเกิดกู้เหมือนเต้นไฮส้มมันไตรมันมีสมัติแต่กันอ้อลูกไม่ตาเป็นนักตะเลือรถยนต์ได้ทุ่มดำนาตามดองพลอยต่างอ้อหลาดรถยนต์น่าได้จองทะเลอันเจียงให้กู้ไต้หากรมาออบรมนายน้อมหรือก็ทุ่มอย่างน่าเป็นนักประปวนสมัติพิษอ้อยบานทำเตยจังจงการตะซีนั่งกัดต่อโดยครูนไอ้ต่อจากตัวจะคราวที่ดำมาโตใบครึ่งนกเราอย่างไอ้เนี่ยคลาจีลืมมาโตจีลืมมาโตไทม์เดียร์บาโดยกวาดเหมือนกึศมันสลายชีวิตนั่งหรืออย่างไม่คิวเหมือนจุลบาสมัยตาสลันชีวิตสลันกระทาสันดับถนอมขนมปฏิจิตรบอยยืงพองกลมเกิดอัมพีประยาวมุ่ยมุ่ยเพลิดนังปีบาบอกบอกมันใจปลิ้ให้ก็กลมจำโยแต่ลอยปีเก็บบากระจอกหอยได้เกิดพองบาอันนี้คือลูกตัวตูทาวิการวัดลูกตัวตูทาวิการปีรอริรวัดทาวิบาประจำคายลูกทื่อการนำใบอ้อยรวัดทาวิบาเมียนพีบเกาะกระได้ก็โดยเฉพาะปีรอดลูกสบายจัดพองบาขอบคุณตอนยมมุ่ยจิตรกจิตามาสมจุลเป็นต่อยมกับมาได้คือเปียปอนตะนึงบาดลูกนาวิจัดจิเมกามคอนโทรลประจำแคสไฟริงโรงการิกุนทาปุ่งรีกุนเจ้าตามเจาะปรุงแต่งอันตรจิตกับลอยปีเนื้อโรคซีดักตำหนิงกึศบาดมันกึศปีพอปะปอสกปรกประชีพประวัติบาดลูกบาดระบายติดหายบุญเนื้อซาปอนมิ้นจบตะดอบตัวเหม็นชมเนื้อเจตันใหญ่เต้ไอบองปอนประชีพประวัติก็รีกามาได้กอดคืนจังปีมันไงแต่มันไงผู้ไปไปจะบอลนี้สามบอลมีกรุ๊ปตีกันไล่หายชีวิตเซ็ตคือกรมแหน่งเงยยืนช่องในกรุ๊ปตีกันไล่แต่มันโดนบ้านโยกเอาไว้ได้ปัดไอ้ส้มจะเรียบชูนตะดอกแหน่งเงยต่างอ๋อโซเมตาโจ๊กเตยโยกบอลมีนตามมันดักแคบสินเซ็งโยกเอาไว้ได้จีกาปัดสวายโรคในบาสมพีหนึ่งสวายโรคอันปีเอาไว้ได้จีประพบเอาจะบาล้อห้ามบอมเพลบ้านจือโยกเอาไว้ได้จีกาปัดไอ้ส้มอันยาโทษดังได้เมตตาสหการจมูกหนึ่งกรมแหน่งเงียบยึดช่องพ้องเนื้อตามอนาคตมูจมูกหนุ่มบ่าอะไรนี้คางแค่สวายริงเป็นมาดองหมอกดอกใดหมอกดอกใดชมหายคือลูกนาวิจัดได้เกตังจะสกอทาจีไอไตตะเมกามคอนโทรลประจำแค่มาบ่าบอไปลันแค่ไปลันหายเตอร์บานพลับประตูหมอกการดำเนินทำไมจีเมกามคอนโทรลแค่สวายริงเกินทาระยะเปประมาณใบเตอร์บูนไทยหมอกนี้กำปองแต่บัญชีนมหัตฤทธิ์อันนี้ฤทธิ์อำนาจจะบอกครูนได้มีการดักปุ่งรีโกนเจ้าหน้าตามเจาะอันตรจีดหนึ่งตามเจาะทวีพิกีระเบียงมวยจำนวนในครองแคสไฟริงดำใบกีบสังกัดยกลอยปีเนอโรซีดักตุ่มนิ่งบรรลัยซักกรุ๊ปประเภทได้มันมีการทุกการปิดนัดตุ่มนิ่งแต่งนุ่งอับบานตรำเตาหนุ่ยนิชิแฮทูอิมิกาปะปอลในการปลุกบารมีบอมป์โอนปุจิปรอดเรื่องปัญหาสวัสดิภาพก็โดยจีสกภาพจีสาธารณะในขนมเปรติจินจักรกัมพูชียุงตามปุจิปรอดบานปราบไอ้ดังท่าตามจรอบรมแดนอันตรจีดบวชสอบทั้งไงนี้มนตรีกรรมของโตรประจำการในขนมจรอบนี้คือกรุบกรองดอยลูกนาวิจัดเมกามคอนโทรลกับปงไตบัดบัดมาได้บันดาลเอาตุ่มนึงกรุบประเภทนอมโจขนมประเทปีประเทศจิตคางโฮโจมกมาสไรแต่ไม่ดองโดยไม่มีการทุกการเป็นนัดหนึ่งทุกการศึกษาหรือก็สายจิ๋วเป็นนัดอาบานตรำตรังนุตเต้ตื่นตื่นตื่นจากอนุได้ยื่นสังเกตคืนท่าตื่นนุ่งมีเครื่องอุปโภคบริโภคเครื่องกับปองปลอมแต่งบรรลัยไตรสัจมาจำนวนได้มีสัจจุกสัจมวลหนึ่งไตรบัดฮามเซมเซนอมโจนองประเทศกัมพูชีโดยกรอนแต่ไตรจินจำซีจำในกิมีลุปิงซาขนองแคดสายเรียงหายกรมชมูลเต็งไตรสายปีประชีพประวัติลุในประเทศเกตเวงนี่คือจีรุ่งมุ้ยไตรจินจำดาจินจำสารชีตกิมีในขนองประเทศบาดจุดค้างดักจินจูนมาลุขนองประเทศเราบ่อยเยอะหายบาดประเทศจุดค้างแล้วกำปองแต่ประโมเต็งไตรดาจีไตรทอมจีทอมจีแต่ประเทศเราบอกประเทศเราบอกกี่เป็นนั่นจำติดชมหนึ่งยัยบาดบ
บาทไทยจมพัวบาทเจาะบาทวัดกินตมนิ่งกินปนคือนอมโจลบาทตามรถยนต์กรงคือเหมือนไตรกรรมของโตก็เหมือนได้เมงกาชายเชนหัวได้รีไอรถยนต์กรรมรถยนต์กองตันเนอร์รอบสับครึ่งมันนะฮะรอบรอยครึ่งแต่ดองเจนโจลตามจราในดาวมุดครึ่งมุดครึ่งนึกคือบังกรรมของโตตรำตายดอกพรำดอลลาร์พอได้มันนะฮะตรำตายดอกพรำดอลลาร์เลยบังให้ตื่นบาทไตรไล่ในขนมจราบาทพีกีสัมยองบาทในขนมคมสัมยองสระของปุงโรไอ้นวิ้งคือมันไตรกรรมของโตบาทดักกองโตบาทดักกองโตบาทจำยกลอยยางตะเจียใส่ดอยมันอาปื้อกาบาทรูดเป็นนัดเลยกุณภีตุนเนงหรือไอวันแตงนุ่นตีอย่าสมสนมโปตะดอบาดถนัดดักนอมแค่สนมโปอ่อยดำบาดเหมาะเป็นบาดเหมาะเป็นบาดเหมาะเป็นจริตได้ชีพปฏิภูหรือว่าทาปิบาลคือชีพประเทียนอาแก่นอยู่กับทานการปกครองเมตตาเป็นนัดตะลือลูกนาวิเชตได้กับปงแต่บันไดบันไดเอาโกนจางระบอกครูนุบาดเฟื่องชุกเฟื่องเพลียงบังกอบรรดาเอาจำนวนกลุ่มประเภทโฮโจขนมปฏิกรรมปีอย่างสไลมันมิ้นกาปิดนัดแต่ปอนมิ้นยางต่อเจียเจ็ดจูนต่อบองโอ๊ตไปเชียบรอดคืนท่ากันลองเมาคุณยมบาลกบาลในเย่ได้เรื่องรถยนต์รถบ่บาดเวียดนามแต่ตะกองลานเวียดนามบักบกกรรมกอกรรมการนี้เนื้อไอบ่วัดนู้คือสลับต่อดอกบาดเชียงต่อดอกดอกประบุเนี่ยไอโรคระบุทุนทุนตีดก็จะเนี่ยได้ไอ้เนปีนมันตัวปีกาใช้เชยเตอร์คืนในขนมรถยนต์สแตตตุ่มนิ้งเกิดปุ่นปัตย์ปีปัจจุบันนี้บองโอนเนื้อแต่สังเกตคืนท้ามันต้อนมีนกาบรรทุกได้หนุ่มตีกาบรรดาอีต่างอ่อนหนุ่มจังนี้จึงเกิดการงื้อชงอระบายยึดชมต่างอ่อนนี้ไอ้กระทรวงกรุบจุ่มเรียบจูนตลอดไอ้ดำโอนปอมในรัฐได้จีรอมไตรกระทรวงเศรษฐกิจหนึ่งหารายมาท้อสมัยตาเป็นนัดเตมือมันไตรกำของโตก็ดูชี้บาดมันไตรมวยจุ่มนู้นตามมันดักแขกจีบไปเสะนักขนมแขกสไปริ้งกบพงไตลูกนาวิจัดในคางเจาะปรุงแดนบาดวัดนู้กบพงบันแดนบันดอยอ้อยบาดครึ่งอุปโภคบริโภคตุ่มนิ่งเซ็งๆได้เหมือนมิ้นกาปิ่นหนึ่งขยมไตไตตะตุยส่งหายตาสกปรกระบายยึดขยมแต่ออกนี่ปังเลยบาดอาลูกได้จีเนี่ยมีหน่อมนัดกรุบกรองแดนใดในตามเจาะปรุงแดนนู้ลูกกึศยังนาบ่าวไตรไซต์ต่างอนุปูปิ้งต่างดาวซาดจิตกิมีหายบรรลัยพลายชื่อต่างอนอมโจต่างดาวปูปิ้งต่างดาวซาดจิตกิมีตาอายุชีวิตหนึ่งสกปรกพิบระบายยืนขยมต่างอันนี้เต้ยจีอย่างน่ะนี่จีสมนุมันแสดงบรรทุกโลกที่ตายจีสมนุบอกโอนไปจีรอดโลกก็ชงอได้ท่าตาให้เอาไว้บ้านจีลูกเต้ยก้าวแต่ลุยอดบานเป็นดัดบ่าอดบานเป็นดัดมือตีไอ้ตุ่มนิ่งต่างอ้อไอ้วันต่างอ้อตกเต้ยหอดจัดทวีล้านมัดเมาใช้มัดมีนกับไลน์ประตูใช้อวันตำหนิงไอซาทำไมรีบจอมไอซาทำไมที่ฮอตนะบ้าเด็ดเพิ่มไตรกรรมคอนโทรลฮอตนะมาแต่ใช้ตำหนิงเธอไอบ้าเป็นนัดมือกุนอภิเษกไอกี่หอยลอยมาล้านปรามดับลามเพย์มือในเต้าหายไอบ้านี่คือจีเรืองมุ้ยได้บอกโอนไปชีพประวัติลูกมีนกาอาออนสปุนจัดคลังนะแต่เหลือจำนัดกาก็โดยจีกางี้ระบาดลูกจ้ะให้แปะป้อนนังปัญหาตำแหน่งนอมโจดาบานตรวจปนัดนิดได้คือจากคือคางบองใส่ได้บานคอมากรรมิทิตบอเจอร์บอกคอมาติดบ่าจากคือจากได้กวาดเมียนกันตัวเลยตัวสับนึกคือหาสับปรำปีจ้องจากคือกวาดสำนอมโปจากเนยมันเตยเนยไอเจาะกอมสำนอกอมสำนอจากบานกอมสำนอวิ่งจากคือตรวจปินัดไอบานตรำเตยคือกวาดบานเคยนับตัวภายในแต่ไม่ร้องจากคือถ้ามันบานตรวจปินัดนุเตจมพัวตำแหน่งจังไรได้นอมโจมือคือกวาดทามคือลานได้ดักโจมองคือบางตะลอยบางตัวลอยให้คือโจมาสไลแต่มดองจะให้คือกวาดกล่าวไปกวาดบานมือตัวหรือตัวปอนเลยประบายยังแบบทรายไปเรื่องปัญหาจะห่วยนะคือจะห่วยนี่คือนอมโจปีเวียดนามจากปีประเทศเวียดนามจากคือกวาดเคยแบบมีให้กวาดให้กับกุบซ้ำหนึ่งกวาดบานเคยตอบแทนในปัญหาตุ่มเล็งเซ็งๆได้นอมมาตามเจาะกอมสำนอจากคือคางมันตรีสมัติกายแปะปอนในตีนี้ตามมาดองคือโลกอัดบานตัวปีนเตกวาดเคยนี่ก็ทางกรันตัดดอเพลียมนั่นคือฮอตลอยเอาอย่างนี้มาล้านตั้งฮอตเชียประมาณเกือบกว่าบ้านดังได้ตื่นนอมโจตำแหน่งโจแต่มาดองอัดบ้านจังข้างมันเตรนตินี่เหมือนบ้านตัวเป็นดัดมันเต้นรอลตำแหน่งได้นอมโจต้องมีซาดเชียดไอคลาตำแหน่งไอคลาไอสไปกาหัวกากับน็อตหรือก็ยังไม่จ้าจังไฮนี่คือจิกาบารอมคลังนะบาร์ซันจีตามกาปินดัดระบอกยมดักยมโจตามเจาะพรมแดนเซ็งๆมันในเย่ตามวัดเต้บองโอนคือจีรูปเพียบดักยมบานตะคืนตัว
ไอ้ขยมส้มมันจังบันเจนรูปทอดได้กอดลูกยอลอยดิวิหะโดยจีอักกระมือไปส้มกรองแตนเยอะได้จ้อแต่ขยมมีนรูปบาดเมนเจแตนเยอะในขนมบาดมันตบซ้ายไอ้กะหาทาความดังกุยเลือกไอ้เยอะท้านะคือขยมรูปเพียบอัดบานกึศอมปีกาสมระบอกขยมที่ไงซางไงตัดกระดาวจองสับดาคือขยมเตาโจโจ้ตอดตามกันไล่ในมวยหนุ่มมวยแต่บอลโอนไปชีบรอดเรียกกาเมาหายกมาในเย่จะเรียบจูนบอลโอนจีนแหละกันนะตูเตอร์แบบนี้ถ้าตายืนขยมจีเนียซาปอร์มิ้นก็โดยจิตตาเหมือนแมนมีนบำน้องจังเอาตัวโรคเรื่องโลกเอาโลกบัดอันไหนหรือก็โลกตะบานพลาดโดยเจนตะกันไล่โนติกไล่เซนตีคนใต้ต้องเวอร์ต้องอันนี้ถ้าตาบอลโอนไปชีบรอดขนมประเทศจังมูลโลกสบายจัดได้หรือตีเอาไว้ในขยมกูเอาบาดจับอารามเคยท้าปฏิกรรมวิชีกรองการดักนอมระบอสำหรับเดจูฮันเซนลูกบ้านคัดคอมนะคัดคอมลำใบเอาปฏิจิตมีการอภิวัตเนื่องสมนุนโปตอดอมันตรัยกรุบลำดับถนัดต่างอเมตาทเวกาบำราจูนดาวปฏิจิตประวัติรู้ลูกบ้านสำหรับลูกบ้านมีภาษาหายท้ามันตรัยริชกาคือจีเนียบำราดอสมอตรังสำหรับปฏิจิตประวัติมันแมนจีจะวายระบอปฏิจิตประวัติจังบาลูตัวทุกกาตามบรรดาจะรอปรบได้ในมวยหนุ่มมวยองกุยจวบตากาไอปะโรเอาก้นใจลูกได้ยนลุยหายมันได้ปีนัดตุ่มนั้นยี่วันต่างอนุพองนุตาสกปรีบระบอยืงขยมต่างอ่อนนี่ได้จีเนี่ยลุโดยวันหนึ่งการเนี่ยตะตูติงโฮบุกดอกชะน้ำตีเตยจีอย่างน่ะจ้าโดยจนซ้ำตกบ้าปรามชะน้ำตีเตยจีอย่างน่ะบาชีบามันชื่อมันชี้จึงือมหาริชลองกัดแต่เวียกัดในกรุปเตฟเซนลอยกะเมาเหมือนกรุปกรอนสำหรับมือหนึ่งจึงือนุเตได้ซาไอทาสรกเตบัดมีนสังเกียมไพพัดวกโวหนึ่งเครื่องประดับอาวุธนงการฟื้นวีประหาเครื่องสปีบทนะบาปันแตกบัดเตจีดกัมปงแต่มีนกาอาภิวัตหนึ่งริจมรันไพปลุยเรื่องอาหารสำหรับหกจบเหมือนที่จีนะยังกระทารตั้งปีสัตย์ไตรสัตย์สัตย์เซ็งเซ็งจำได้อย่าห้ามันลายกรุประเภทเครื่องโอปพกบอหรือพกต่างอ๋อเหมือนไตรกรรมกองโตมันได้ปีนัดมือผ่องโยแต่ลุยกอซากเตะทื่อติงลานทำไมทื่อเตะจูนใส่ขมิ้งจอบเรื่องนี่จีเรื่องแต่ขยมบรรลุถึงเตียนเรื่องโลกเต้ปันไตส่งเมตาปีนัดเรื่องพอประหยัดจีดผ่องบาดดำใบอ้อยเส้นตะไคร้จีดมีนหาทางมีการจำร้านหนึ่งบาทสกปรกพิบระบบโอปิชิบรอดในขนมประเทศก็ลูกมีนสกปรกรอแต่งออกนี่บาทนิชิกาสนมโปปีบอบโอปิชิบรอดหายสมได้แต่งออกนี่ก็เหม็นชมเนี่ยใหญ่ตัวเลยบอบโอปิชิบรอดลูกประดำพญาส่งเมตตาช่วยซับสายไปซับสายเรื่องในพองปู่มันใจการของโตสเตอร์แต่กรุบเจาะแต่งออกมันได้กึศกู้เรื่องปัญหาสกปรกที่เรื่องโอปโภคบริโภคต่างอ่ะบรรดาโจโดยขมิ้นกาปิ่นต่างอ่ะไอ้เลยนี่ชมส่งประดาสำคัญแต่เลือกแคสไวริ้งได้มีลูกน้าวิจิตจะมีการคอนโทรลในคางชะลอปรุงแดนแบบวัดนู่กับปุ้งแต่บรรดาบรรดาอย่างคลั่งแต่เลือกตำแหน่งกรุ๊ปประเภทมันมีนกาปิ่นตีจังส่งกรุ๊ปจุดเรียบชุนแต่ดอกไอ้ดอมเชียงอ้อมในจีอาปิบาเนี่ยในกันในอาปิบาแคสไวริ้งลูกเมตตาปิ่นต์แต่เลือกบาทมันเตยระบอลูกของบาทนี่คือจีเรื่องแหลกชมส่งบาทส่วนน้องโป้ปลูกจีมีมินจีกาไอ้กับผิวแค่บาดเติมมือใต้ปิดดัดมือของเรื่องนี้พองบ่าเอาก้นไตจีตามินเลยมันต่อจ้ะมันต่อยังมันต่อเตยจ้ะมันต่อยังมันต่อเตยมวยเตี้ยจ้ะกว่าเดิมยังมวยเตี้ยคือกันไล่ทัวร์อาชีพกรรมชีพบานวัดทมิ้นจำนวนใบกันไล่เนื้อไอ้กรงบานลงเติมบานสมัติกันจบบังกราบติดตั้งอาชีพกรรมชีพบานวัดทมิ้นหนังดัดทมิ้นใบกันไล่ขมิ้นฉบับอันหนึ่งยันเนื้อไอ้กรงบานลงเติมสมัติกันจำรอรวมแต่งลำนางบันทีสุขาปิบาดักนอมในลูกชีสเพะประเทศอัญญารงอมสลาดำบงแค่จบบังกราบให้สกามาพีบอนุวัตวิธีนาคาจากสกามาพีบอนุวัตวิธีนาคาตีตั้งบักอาชีวกรรมชีบาลมดมินนังดาทมินขมิ้นฉบับนี้บานเทลังกาไปจองสัปดาห์กันลองเติมทมิ้นให้ตีตั้งได้อัญญาโทจบบังกราบนุกุสทัดนครนงภูมิใจจมเนศสังกัดลาบันเสียกรงบันลงแค่รัตนกิริเลือดตีตั้งใบกันไล่ได้เมียนจีฮาวเซมเซคเนียขนงกรงบันลงยงตามระบายการแล้วก็บากายลายประชังบัตรละเมิดเศรษฐกิจนองการแคดกับบ้านในดังท้าการจบบังกราบนี่คือรวมเมียนเจฮาวชมัววาซินีตติปีนุชมัวฮองตรีติใบชมัวโมริเซตหนึ่งรับออสซัมพิเดบานมวยจำนวนโดยเจียกับไอทเวทมิ่งจำนวนใบรวมหนึ่งอปกรณ์ปัจจัยกระเต้มวยจำนวนทองพองได้ให้โลกเชียสเพะประเรียดอัญญารองออมสลาดบงแคดนุกับบ้านไอดังท้าเมาเยอะมากจังหวัดละวัน
เลนะเอาไอ้ทางสุนีนหรือก็ทางเป็ดมิ้งหรือเชียงมิ้งเอาแต่ตัวฉบับแบบเรื่องบ้านเอาไปเพื่อการสนใจจมูกนาทอดำเนินปฏิกิริยาต่ำลังจะพร้อมแต่เมียนไอ้ดอมโซเนี่ยที่ประเทศกันกรรมการบอกกราบบอลละเมอออกสดคล้ายคล้ายแล้วน้องไทยเดือนนึงไอ้ฉันตลอดมอดยังมาเอาไปเพื่อการสนใจพูดมาให้ตัวจะเป็นจากโลกองค์รัตนาประเทศมันตีสกัดปีบาคายรัตนากรีกึบานในดังท่าตีตั้งเพื่อจีบกรรมจีบามดทำไมยังดัดทำไมยังขนมกรองบานลงจำนวนแบบภัยมวยตีตั้งเมียนฉบับปรามตีตั้งจากกึบแบบภัยมวยตีตั้งนั้นตีตั้งนั้นกึบเมียนฉบับแต่ปรามตีตั้งปนนอไฮมวยตีตั้งกำปองแต่รถฉบับนั่งดับปรามตีตั้งเทียดขมิ้นฉบับแตงอ้อจากโลกบานบรรทออท่าจมพูตีตั้งในขมิ้นฉบับนู้นโลกบานเจ้านายนอมบดองรวยบังเฮยได้ตกเปลเอาส้มฉบับจำนวนดับปรามทั้งไงเราหดหมดดาวเป็นนี่คือปีไข่บกเฮยเติบเลิกเจ้าอนุวัติพิธีนาคาตามเพลย์ฉบับบานจำนวนใบกันไลน์ขังเลือรับอ้อยกซ้ำไปเดียนั่งบัตรตั้งหมกเรศาตกดับใบเอาไม่จ้าอาชีวกรรมนู้โจคลวนบอกเฟอร์กัสัญญาบดองติดนังรองจำประเดี๋ยอันนี้จัดการติดตามฉบับจมพูติตั้งมีฉบับแต่ในซอสลกนังเมียนวิธีนาการบรรทอนทั้งไงขังมกนังมันกำนัดนุ่นเล่ยจากคือการสมัติเกิดยังโจบังกราบกันไล่เฟอร์ชีวกรรมมาทำจีบาหมดทำไมนั่งคืออับเมียนฉบับอันอื่นยานุเตจากคือจำนวนแบบให้มวยติตั้งนู้คือเมียนฉบับแต่ปรามติตั้งปนนอให้นังปรามติตั้งที่นั่งกลมแต่รถฉบับให้ได้ดับปรามติตั้งนู้คือขมิ้นฉบับอันอื่นยานแต่มาดองจ้าบางยีปีสกุลเพียงหมดมันสมหลักติดจ่อนะเชียร์ตาแปะปอนังจ้าขยมกทลบานเตอร์อับรมสกุลเพียงชีบรอดนาตามกรุ๊ปแคดกันไลน์ในกรุ๊ปตีกันไลน์จะออกได้ขยมทลบานโจเตอร์อับรมสกุลเพียงตูเตอร์ตั้งปีสกปรกสตรีบาสกปรกอนามัยขนมกาวิธีสร้างมวยตะโกนโกนแง่โตๆเยอะนะก็ขยมทุลอบบานตะบังหัดปรินก็โดยเฉพาะบังหันในบอมโอมจีบรอดโดยเฉพาะสิมรีบก็เชสตึงไกรนอตนาการีนอตนาการีต่อบานตะที่คือแข่งกับปงทอมปริเวณกรุ๊ปไลน์ให้จังจำเนียนเยอะนะบ้าจำเนียนมันจะจำเนียนนี่ปนใต้ทัวร์การในจีอูมาหายดับใบจำเรียบจูนอบอมโอมจีบรอดอะไรที่ส่งใจปีปัญหาทำไมติดตัวจ่อบอบโอนเมตาปินัดเมื่อมนต์ตัดเฟื่องทมิงเคยท่าดาวมิงการในนอมปีไอดัมแฮมชันได้เชียร์ประเทศกันดะตอนอเปตกัมพูชีลูกบานจำเรียบจูนท่าเลยขนองกันไลน์แบบเปิดท่าตอนอเปตเปิดทมิงเนี่ยนะคือมีนพระสัญญากันดะตอนอเปตกัมพูชีมีนพระสัญญานะจังกันไลน์กราบไปนั่งคือได้ขมิ้นสัญญาจะบารัวไอขมิ้นกันไลน์การอนุญาตพระสัญญานังเต้คือนู่เหมือนแมนจีเปิดทมิงเต้เกฮาท่าเชียงทมิงจังนะจังปีถ้าเปิดทำไมดูก็ตอนน่ะเปิดคือเข้าคณีหนึ่งเชียงทำไมปีถ้าเชียงทำไมคือจีได้กวาดแจ๊ตต่อคณีปีเออปุกมาได้ปีเยจิตาปีบองโอตัวก็บองลุยตะรินมันต่อคณีปีกลายนาก็มันดังได้หายขมิ้นฉบับตำรวจฉบับหล่อดับใบบักหรือก็อันยาบันส้มซึ่งฉบับหล่อหนึ่งจุดนี้ตรำตรึงทองก้าพี่บาสโอพี่หมดทำไมตีปัจจัยบอลในเยออมปีกฮาตาตอนอเปตหรือก็เปตมินจอมแต่มันโดนในมินพลาสัญญากันเนี่ยตอนอเปตนู้คือมินกาศึกษาฉบับล้วเจนปีลาโบหรือก็มินกาตุตุสกอลปีกระทรวงสุขาภิบาลโดยจิมันตีสุขาภิบาลแข่งต่อไปจังนู้ไฮโซเมตาบอมโอนไปชีพรอดต่ออสไวน์โยตเลือพลาสัญญาต่ออนู้เหมือนแมตเตอร์ร็อกเชียงทมันตีโซเมตาตอร์ร็อกบาตอนอเปตหรือก็เปตมินได้กอดมินจำเนียนฉบับล้วปรูทับเจียงทมิ้นจุนกากอดดังทัดฟื้นไม่เตะอัตรดอกอดเตอเหมือนมีนเอ็กซ์เรย์จะบ้าล้อเหมือนมีนกาชโลเอโกจำเตอร์ทัดทมิ้นยังดอกบานอัดหรือก็ชีบานเหมือนต่อป้าอย่างไม่กอดดังตีกอดเจ๊ต่อต่อคนนี้จุ่มเนียนบากอดเหมือนตอนมีนกำรัดกู้ตัวตูสกอนหลายตีบ้าหายไปมีนปัญหาเตอร์ปะปอพเนยปะปออายุชีวะเตอร์คือกาประดังประดอคือเตอร์จะอย่างน่าคือมีนกาตัวตูเขาเตอร์อย่างน่าโน้คือเหมือนดังตีจังสมิตาออกคนนะจุ่มปูรูปเรียงยะก็ดูชี้ชี้กำรู้ตาตามบรรดาใครต่างอ้อโจปินนัดกรุบบรรดากันไลน์ต่างอ้อได้บ้าพระยี่ห้อหรือพระสัญญาเป็ดทมิ่งจ้าโดยกระลองม้อยังฟลอปดังจ้ามวยภูมิจ้ามวยภูมิมันคือฉลองในสระจมือเอ็ดนะจ้ายังมันก็จะเลือกได้จ้าได้สร้างนังกากรุบเป็ดนังขมิ้นวิจิจะเวียตรำเตยจากขมิ้นจะแบบอันยากรเจนในภูมิรักการกรเจนแต่ดาวจะปินมนุษย์มันเนี่ยเติมมนุษย์เนี่ยขมิ้นวิจิจะเวียไอตรำเตยจ้าปีสร้างมวยยังมัน
ประมาณต่อเนี่ยนะประกอบที่จะมือเซ็งเซ็งใช่จมือคลองไปหนึ่งจมือคลามจมือเอ็ดไว้เซ็งเซ็งจังออกก้นนะจำนัดการนี้หายสังคมตาตามมาดาแค่ต้องเอาลูกอ่านวัดโดยคณีดำใบไอ้กูดาวรวมคือดำใบพอประโยชน์ขนมประเทศจีนสกปรกบอมอมประเทศจีนประวัติหนึ่งยังหาทางพอประโยชน์ในประเทศจีนแตงโมแต่มาดองกับทอยจะรวมกับทอยเพียบเพียบไกลกรอขนมประเทศจีนจากการประเทศจีนจ้ะออกก้นนะจ้ะประต่อตือคันเชียวบาดเชียวมันต้องก่อนทาเรื่องปอมมิงก่อนน้อยจราให้เปย์ไปเลี้ยงก็การนัดสิซีเตอร์ให้มันขายไกลให้ยังน้ำมีนจราตีไปทวงไม่แบบเปย์ไปเลี้ยงการนัดเอาให้นะจ้ะเชียวนึงยี่ปีมองเป็นได้บ่าออกก้นบังกราบไซเวนบรรจุมอนมวยกันไล่นักท่องสระพนมปรกนักแข่งสระพนมปรกบ่าเนื้อเตี้ยมวยกันไล่ได้จีไซเวนบรรจุมอนตะบานกองกำลังจำเนียงอัตการทานสระพนมปรกโจเตอร์ทวีกาพาปินในหนึ่งจับโยกสัมภาระต่างอนุหายสมาตะเกตคือบะน้อมขณีบาแต่มันหาสมาตะเกตบานน้อมกำลังแต่นุคือมีการเรียกปีบอบโอนประชีพรอดกระโดดเชี่ยบาสหกาชมวยน้องกองกำลังมีสมาตะเกตต่างอบาตือทุกาจับบาจนต่างอนุได้กำปองไตเลยระบายสีซองกระโดดเชี่ยบาวัดทองตามมวยจำนวนก่อสร้างสลอมรึงบรรจุนเตอร์ตลากาในทุกาขอดครูนุคือคือจิกเกตปฏิบัติการโจบังกราดฟื้นลานในประเทศไทยตีประปีแค่มือตัวนั้นในตรังจำนวนภูมิโอรุ่มดุลคมเป็นจันดาสกพนมประคายบาดดับมองออกก่อนนะก่อนเกิดคอมโรซีไอเต้ก่อนจมขณีดับใบซีลอยขณีไอพอจำนวนนู้คือบานตะเลยเนี่ยต้องจ้าออกก่อนนะแล้วยังมันต่อเติมกันในมือเตี้ยจ้าคือคังประปนน้ำสมเลงเนี่ยบรอสระวังควบติงสังใบลิดปนปองดอกเตี้ยสำนังคือสมัติกันจ้าคือสำนักเราได้สมัติการหมกต้อนจ้าคือบรมมันเนี่ยสวังควบประปนตรอมเลยบ้านกับบ้านจอดเจงจ้าจิปิเตะจาวรุกวัดให้กับบ้านตะรัวในจมูกโกนไอพนมเป่งมือเดียะให้ได้สากอดเมียนกาคังสบ้านเราไปรัวในมันในไอ้วิธากราบิพักซีคังตั้งมาเอาเมียนในนารอเรื่องต่อไอจมูกการระลอมบัวไม้เตี้ยจ้าจังกับบ้านปนปองตรองดอกเตี้ยจากแต่เบื้องน้องปีขนองเจ้าตายตรึกบานเนี่ยจุดค้างน้องมาเถื่ออันตรากรมตอนไปเรียกกับโดยจิตสมัติกัดผ่องนายเถื่อการควักครูนั่นเติบก้อนแล้วคังเป็ดดอกเตี้ยหันบานคือผมมองพุ่ยสมิบแปะดอกอ่ะกระดาษกับออยซอยดอกจุดพักไรดอกหกไรจากกวาดคือสมคายตาสมวังควบประปนกวาดคังนะจ้ากวาดคังไปกับเจ้าตกไอ้นั่นเหมือนไอ้เหมือนใบหัวตักไอ้ครูไอ้ยังไงมือมือบกหน้าขลังจ้าโอ้เนี่ยแบบกวาดแบบหนังสือเสียงได้นะบันหน้าขลังดอกเตี้ยติดเลยหนึ่งนะจังอ่ะจ้าน้าคลั่งดดเจ้าติดเลยหนึ่งให้จำมือตอนนั้นนะเนี่ยแบบกอดปงชลวงไปสมัติกายเนี่ยสับเกมคอร์ดนะอ๋อคุณนะบอกสมัติกายแต่คอร์ดปนก่อนจ้าโอ้ปนกอดบัดนะยางได้ตากอดใส่สะอาดประจำภูมิได้นะจ้าเคยมีได้นะอ๋อคุณนะบอกเฮ้ยกีธาเนี่ยประมักประมลกรพักทือพื้นหนึ่งขมิ้งเนี่ยทือคลาวหนึ่งขมิ้งเนี่ยนะสว่างจราตั้งสว่างวงเวงได้จมหออุดเอ้ยมันได้กรอกสอดพักมาไงลอยเมียนนะพักมาไงลอยอดไอ้พักดอกกำนัดนั่งรถดอกเตี้ยเจ้าดังอะไรเงี้ยกอดกอดนะคุกกำนัดกอดเลยไอ้บาซ้ายผูกสมบัติไอ้จับกอดบาไหนโยต์เอาบรมนายนอมกอดเจ้าเอาเมียนไอ้กาลางเตี้ยเมียนกาลางเตี้ยเอาคนนะแล้วโดยสารแต่ปีมือยังดอกกำนัดคือส่งอยู่ในช่วงนุ่งปอนเมียนอันตรายจิตหนึ่งปีร้อยเอาคนจะพูดบอมบอลตุสิจุนต่อได้แต่จะตามนานตุสนาของการที่ยึดชมรีเดสฟากุ้มจะพูดกาปดอปอนเมียนกรุ๊ปตีกันหลายร้อนมาเตะริคุนก็ยึดชมรีเดสฟากุ้มได้ตามอย่างเลยทุซับส่วนปีหกสับประมูลหกสับประมวยเจ็ดสับประมูลตัวจริงลือตีไงสำหรับปีที่สมัญญาสำหรับเพลสันมาโอ้ดมีนเปิดครุปตีกันไลน์ซินอิมเพอร์เทจพีโอเอสคือชิรชนาบดในปัจจัยวิจิตรไม่ตุ้มนึบสะอาดนั่งมินเพียบงี้สรุลมินกำมิธีกับมองอาหารอายปัจจุบันมินแต่กันเตะบายต่อยสไวประบอนรีบจอมกำมิธีเป็นจอดตำไลไอ้กรุบกรองบานกรุบตีกันไลน์ชิรันสาขาพินัดระบายกาบาระหักต้อนจัดตามตุ้มซ้ำได้ไอแพดหนึ่งเล็บพบชิดามอิมเพอร์เทจพีโอเอสกากรุบกรองขนงไลเนี่ยส้มตุ้มเนี่ยตุ้มนมกันตุ้มซ้ำได้โซนลบไปใบปรามรอยลับประใบกายซับประใบแปดซับประใบมันเป็ดวิกตอเรียมีนเชียบาจมือรอบบาระรอบสตรีหนึ่งเรื่องต้องบาดได้ประปรเรียบกายจึงหายเหมือนเมียนก่อนซ้อมมาตุ้มในตำนองจมูกมันเป็ดวิกตอเรียเลยตุ้มสับวิกตอเรียสมบัติใบกระปรำหลบมุ้ยดำมุ้ยอาศัยทานเลยกันจมสต็อปแซมมอนอังคันตัวโกกฤทธินิพนุ่มปิง
กรมหุ้น PPC TV เมียนต่อจูงเซบาการตรุตูดิจิทัลอัลกไซร์ระหดต่อแปดสปอร์ตโดยจีปอกบอนมินสายเพียบยนต์กีฬานูจีบจ่อบัตรจำเรียงหนึ่งปอกระบายระบายไฟไฟเชื้อรันตีนเนื้อจุ่มวิ่งสกัดลูกเซบาการนี่กรอบดันดับตูเตียงเรียนทีนี้พนมปิงหนึ่งบรรดาขาดมวยจำนวนโดยจีขาดคนดาวกับปุ้งจามกับปุ้งสปือหนึ่งขาดตาแก้วบอนมินลุมอัดส้มกำเนิดตุนองตามระยะตุ้งสามเลยส้มมาไพ่ใบประมัยร้อยแปดสับประมัยมวยร้อยมาไพ่ใบอบทำทอมตายหายทีมีนอาหารครบจำรึมีนรู้จิตช่วยช่างประกอบได้ผาสุขภีบหายหนึ่งแต่กุยรู้จิตพลายชื่อครบประภีบกรมหุ้น PPC TV ดาวจูนเซบากัมตุรตุกสายกาบชินโมเกหนังปอ HD ดำบงเก็บมังอ้อในกัมพูชีอินเทอร์เน็ตอาเซียประปอนกรุบกรมโภชนียทานหนังการลุ่ตุ้มหนึ่งโซนมาภัยใบประมร้อยนับพรำใบกายสับพรำใบแปดสับพรำใบโอ้ดมีนเปิดกรุบตีกันไลน์จากสมทรานอกก็นำมาจากอุปธรรมการวิธีเอ็มโพเรติกเอเซตุลตุกแซกกาปรีธนีพนุมปิงพีพีซีทีวีไฮทีสะพอนดิริขมาจากตุลตุกสนิกจนกระทรวงมหาสวัสดิ์กรมต่อมองการเวียบปรมินอันตรายเจียนจากได้ในไงนี่ยังจากนี้ขยมกับจำเรียบจูนปรมินอันตรายเจียนจากบานแต่มวยปนนปรัวยังก็เกี่ยวมองให้ได้นะจากอกก็เนี่ยขยมกระทรวงจำเรียบจูนแต่มาดองจากคือสะสับใบรอยสามสมวยเนี่ยเราเคยกล้ามหันตรายเล็กนิเวียนในตุนเลย่างเซโปรเตชันจำนวนสะสมเนี่ยดำนาได้ตระบานกรมสังกรูเราเคยกล่าวการเล็กในเวียดักเนี่ยดำนาเชียงบนรอยหาสมเนี่ยในตันเลยังเซนิคแฮดฮูใบพิกันดาประเทศจันนุบานการล่างดาวใบรอยสามสมุนเนี่ยหายสโลเปลได้มาดูเชียงบนรอยดับเนี่ยเตี้ยตระบานเกออางทันเลยบัดขลุ่นเลยตีพนักงานปอดเมียนจันสันหัวจันทรายในไงไซตีประมวยแคมิโตนานิเตียท่าขนมจำนำเนี่ยจีในเลเนียเวียดามิ้นชมวท่าดาราคังเก้าจำนวนบุญร้อยหกห้าจะห้าสับประมวยเนี่ยนุมิ้นแต่ดับบุญเนี่ยปนนอได้เนื้อรัวดาวไลท์เนี่ยดำนาใบร้อยสามสับมวยเนี่ยตระบานกรมสังกรูเราเคยสะสับนังใบร้อยดับมวยเนี่ยเซนติสกับปงบัดคลุนจากกูบัญชาท่านในเวียบานตัวรองการวีประหาได้ผู้สังเกตดัตก็กำนันมวยการประยบทางไงจันดามสัปดาห์นี้ทัดในจำนวนติกรองเชียนดินตามดองทะเลยางเซ็กขนมดำนาระบักล้วนได้เมียนระยะไปดับมวยทางไงให้มันตรัยกัมปูกัมปูขนมแคดนังลงในโยรามันตรัยจันลีไข่เชียงกับบานตัดดอกกำนันการแฮตพองได้ดับใบทัวกาบัญชีตัวจำปัวปฏิบัติการสังกรูระยะไปปรามทางไงหมกนี่จากคือในประเทศจันมีการเล็กในเวียมวยการคือระยะไปกระลองหมอกอะไรนี่จากเชียงบุรีเนี่ยแล้วเคยทานจะบานสะสอบนั่นคือใบร้อยสามสมุยเนี่ยให้เนี่ยในรัวเรียนนั่นคือในคือบานแต่ดับบุญเนี่ยปนนอจานตายในบัตรครัวในทางระยะไปปนให้ก็คือในสะสอบในบ้านนั่นคือในไทยมรอยเนี่ยเตี้ยจ้างเชียงมรอยเนี่ยเตี้ยตระบัดรุ่นบางทีประชาชนกามาชีก็ส่งโจรมเลยตกก็โดยที่รัฐบาลตกเองเพราะฉะนั้นพวกกรมตุสาทรัพย์ก็โดยที่รัฐบาลในประเทศจันพองบาปรธานในคือชีกรูบาปมหันตรายมุ้ยคือชีการลาวในยะท่าไฮตีบาปคือกรูทอมชีดโดยการชูวิบหาตะลื้อในทางในวิบทอมนี้บาปคนอโลเซนกัญญาโดยสารแต่ปีบริเวณบางยึดเชียงบานเราไปกำหนดแต่หายนู้คือถ้าเอาคนชมพูการตามดานบอลลูกเนี้ยลูกตาลุยอมปูมีมิงกรุ๊ปบรรดาใครกรองต่อออกใต้จะคอนโทรลตามดานตัวสนานในโครงการวิธีตัวตัวโปรเลยปรำใบในโครงการวิธีสู้สดายประยมัดในมิงชมบาทอันเชียนหนึ่งในนิงจิตาอธิบายในปอนมินมูจำนวนท้ายประสันมินกลายหน้ามินกาควักคาดลึกลูกหรือตรังกลายหน้าในมิงกาโคชโกน้องสมกรุ๊ปคันไตเอาไปโต๊ะสำหรับยิงชมพองบ่าสมกรุ๊ปจุนโปเอาลูกเนี้ยจูบเตียตายสกัดได้ซอกเนื่องสำนานล้อสกปรกล้อบอริโบโรคตัวตัวตีมินบ้านจำรานกะกอบซับกาซับเวลีจิตามินไปบันทามจังคล้อยจ้าให้มวยเป็นเต้นก็โซมาโจร่วมกรุบฉบับจราจรต่างออกเนียจากกาบักบอลก็โซมีการปรองประหยัดบันทามเต้นให้เปะมุสวัสดิ์เพียบจำปวนเนี่ยได้บักบอลเลยจ้าโตจักรยานยนต์จ้าแต่งเนี่ยบักบอลรวมอย่างเนี่ยเพื่อดำเนินให้บักยานยนต์ไปนู่นก็โซมเปะในสายกวาดสวัสดิ์เพียบจ้าบักบอลกรุบกรองหนึ่งระเบิดกำหนดอัตมาเตรียมจ้ากรมเจียงในขนมสถานเพียบกรุธนาไอซ่อนจ้าให้บักมวยเต้นบักบอลปีศาจเครื่องสว่างโซมกับบักบอลจ้าบักบอลนักกรมปีศาจในเครื่องสว่างไปทำปีศาจเครื่อง
วังสุเมตากำบักบ่อในอังกุยพักบรรโตอ้อยปุ่นมาเอาก้อยอย่างเตี้ยบ่าอกุนสกนะสกนะสกุนบ่าอกุนสมจุ่มเปิลลงเนี่ยจุ่มเตี้ยแต่สกิสกสำหรับปีนี้ชมบัตรอันเชียนหนึ่งนันนิกิตาสมอกุนสมกรุบเลียบ่า